ఈరోజు మీకు చూపించబోయే రెసిపీ ఆమ్లెట్ కర్రీ. ఇప్పుడు ఆమ్లెట్ కర్రీ కావాల్సినవి చూద్దాం. ఇప్పుడు ఆమ్లెట్ కర్రీకి ఎగ్స్ తీసుకోండి, తర్వాత 4 ఉల్లిపాయలు తీసుకోండి, పచ్చిమిర్చి కూడా తీసుకోండి. పచ్చిమిర్చి తీసుకుని టమాటాలు కూడా తీసుకోండి. ఇప్పుడు కారం, కొంచెం పసుపు, ఇప్పుడు కొంచెం లేత కొత్తిమీర కూడా తీసుకోండి. ఇప్పుడు ఆ 4 గుడ్లు మీకు చూపించిన విధంగా ఒక బౌల్లోకి ఇలా తీసుకోండి. ఇలా మొత్తం అన్నీ కలిసేలా స్టవ్ ఆన్ చేసి ఒక పెనం పెట్టుకోండి. పెనం తగినంత నూనె వేసుకొని మనం కలుపుకున్న గుడ్ల మిశ్రమాన్ని దానిపైన వేసుకోండి. అది ఆమ్లెట్ని 2 వైపులా దోరగా కాల్చుకోండి. ఒక పక్కన పెట్టండి. చూస్తున్నారు కదా ఎలా కాలుతుందో, అలా దోరగా కాల్చుకొని ఒక పక్కన పెట్టుకోండి. పక్కన పెట్టుకున్న ఆమ్లెట్ని ఇప్పుడు ఆ ఆమ్లెట్ని ముక్కలుగా కట్ చేసుకోండి. ఇప్పుడు ఉల్లిపాయలు, టమాటాలు తీసుకోండి. ఒక పొయ్యి మీద పెనం పెట్టి పెనంలో తగినంత నూనె వేసుకోండి. నూనె కాస్త బాగా హీట్ ఎక్కిన తర్వాత దాంట్లో పచ్చిమిర్చి వేయండి. పచ్చిమిర్చి వేగిన తర్వాత ఉల్లిపాయలు కూడా వేయండి. ఇప్పుడు ఉల్లిపాయలు వేసారు కదా, ఉల్లిపాయలు బాగా కలుపుకోండి. ఉల్లిపాయలని చిన్న మంట మీద చక్కగా వేపుకోండి. దోరగా వేగిన తర్వాత మీరు కట్ చేసుకు పెట్టుకున్న ఆమ్లెట్ ముక్కలు కూడా అందులో వేసేయండి. ఇప్పుడు ఆమ్లెట్ ముక్కల్ని ఇప్పుడు మీరు తరిగిన టమాటా ముక్కలు దాంట్లో వేయండి. టమాటా ముక్కలు కూడా వేసుకోండి. కలుపుకోండి. ఆమ్లెట్ పీసెస్ ఏమి అనుకోకండి, జాగ్రత్తగా కలుపుకుంటూ ఉల్లిపాయ పైన ఆమ్లెట్ వేసుకుంటూ ఉండండి. అలా ఒకసారి కొన్ని కలుపుకున్నట్టు తగ్గించుకుంటూ వేసుకోండి. వేసుకోండి. ఉప్పు వేసి ఒక్కసారి కలిపిన తర్వాత కారం కూడా వేయండి. ఈ కర్రీ ఈ విధంగా చేస్తే పర్ఫెక్ట్గా ఉంటుంది. ఇప్పుడు కూరలో కొంచెం పసుపు కూడా వేయండి. ఇప్పుడు వేసారు కదా, ఒకసారి స్లోగా అన్నీ కూడా కలుపుకుంటూ అన్నీ ఒకసారి కలుపుకున్న తర్వాత తగినంత నీరు వేసుకోండి. మీరు వేసిన దాన్ని బట్టి చూసుకుంటూ వాటర్ వేయండి. వాటర్ వేస్తూ ఒకసారి ఆమ్లెట్ ముక్కలకి ఉప్పు, కారం, పసుపు పట్టినట్టుగా కలుపు. ఇప్పుడు ఒకసారి అన్నీ కలిసేలాగా ఒక్కసారి స్లోగా కలుపుకోండి. ఇలా వాటర్ సరిపోతే మీరు కొంచెం యాడ్ చేయండి. చూశారు కదా, మేము చెక్ చేసుకుని ఎలా యాడ్ చేస్తున్నామో మీరు కూడా అలాగే యాడ్ చేసుకోండి. అయినా మీరు కూడా బాగా పర్ఫెక్ట్గా ఖచ్చితంగా చేస్తారు ఈ కర్రీ, ఎందుకంటే ఈ కర్రీ అంత బాగుంటుంది. ఇప్పుడు అంతటి దాని మీద మూత పెట్టండి. ఇలా మగ్గిన తర్వాత ఒక్కసారి ముక్కను చూసుకోండి. ఉప్పు, కారం పట్టిందో లేదో చూసుకున్న తర్వాత ఒకసారి స్లోగా కలుపుకోండి. అడుగు అంటకుండా చూసుకోండి. చిన్న మంట మీదే వండండి. ఇప్పుడు తరిగిన కొత్తిమీరని అలా పైన వేయండి. వేసి ఒకసారి నీట్గా అన్నీ కలిసేలా కలిపి ఒక సర్వింగ్ బౌల్లోకి తీసుకోండి. అంతే, మీ పిల్లలు ఖచ్చితంగా లైక్ చేస్తారు ఈ కర్రీ. చూశారు కదా, మేము చూపించిన విధంగా మీరు కూడా ఈ రెసిపీని తయారు చేసుకోండి.